ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންނަކީ ރައްޔިތުންނާ ގާތުން މަސައްކަތްކުރާ ތެދުވެރި، ނަޒާހަތްތެރި، ހީވާގި ބަޔަކަށް ވާންޖެހޭ. ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން މަދުވެގެން މަހަކު އެއްފަހަރު ދާއިރާގެ ރައްޔިތުންނާ ބައްދަލުކުރަން ޖެހޭ. ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންގެ މާލީ ބަޔާނަކީ އޯޑިޓް ކުރެވި ކޮންމެ އަހަރަކު އެއްފަހަރު ޝާއިޢު ކުރެވިފަ އޮންނަ އެއްޗަކަށް ވާންޖެހޭ. ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންގެ ބަރުލަމާނީ މަސައްކަތްތައް، އެބޭފުޅުންގެ ހާޒިރީއާ ހުށައަޅާ ބިލްތަކާ ވޯޓުލާ ގޮތް، އެއީ ރައްޔިތުންނަށް ފެންނަ ގޮތަށް ވެބްސައިޓެއްގަ ޝާއިޢު ކުރެވިފަ ހުންނަން ޖެހޭ އެއްޗެއް. ރައްޔިތުންގެ މަޖިލީހަކީ ނަޒާހަތްތެރި ތަނަކަށް ހެދުމަށް އެމްޑީޕީން ވެފައިވާ ވައުދު ފުރިހަމަކޮށް ގާނޫނީ ބާރު ހޯދާދިނުމަށްޓަކާ، ރައްޔިތުން މަޖިލީސް މެމްބަރުންގެ އިމްތިޔާޒުތަކާ ބާރުތަކާ ބެހޭ ބިލަށް އަޅުގަނޑުމެން އިސްލާހު ހުށައަޅާނަން.